บ้า ตัวลมปะเลาะครับพี่น้องครับ โอ้ย พอดีครับพี่น้องครับ กลับมาไฮ่มานาครับพี่น้องเอ้ย หาซุ่มแซ่ซุ่มสาวตึกสะดุ้งดำไฮ่ดำนา เป็นวิถีชีวิตของพี่ของน้อง ที่อาศัยอยู่นี่แหละครับ ในชนบท โอ้ โอ้ อันนี้มันลงโต้งหรือลงหยังนี่ สะดุ้ง สะดุ้ง โอ้ ไปตึกอยู่หม่องใด โอ้ โอ้ โอ้ย พี่น้อง ไอ้ฮ้องดังปาน เอา ทางพุ้น ทางพุ้น พี่น้อง ทางพุ้น โอ้ ทางพุ้นบ่ได้ครับ ตื่น ตื่นเว้ย ตื่น โอ้ โอ้ ไปแล้วครับ เป็นสะออนครับพี่น้องครับ โอ้ บรรยากาศกลางทุ่งไฮ่ทุ่งนาครับพี่น้องครับ หากินใกล้ๆ บ้านนี่แหละพี่น้องเอ้ยนี่ เอาไปก่อน เอาไป เฮ้ย เอาไปแล้วบ่เดี๋ยวนี้ เอาไปแล้ว เอาไปแล้ว โอ้ เอาปลามาไว้ครับพี่น้องครับ พอดีมันสิเน่าครับ เอาไปให้ยาย เพิ่นผ่านยายอย่างนี้ จะเน่า มันจะเน่า เอาขึ้นไปไว้ เนี่ยมาเอาเจ้าของมาจ้ำพร้อมนี่นะ โอ้ เมื่อกี้นี่ ย่างไก่กลางบ้านเนี่ย ย่างกลางบ้านเนี่ย เมื่อกี้นี่หอมใบตองหวนหวน เดี๋ยว โอ้ เขาเจ้าปิ้งปลาวะ เออ เขาเจ้าหมกปลา โอ้ ทางพุ้นของพ่อวันบ่เฮ้ย สระแล้วบ่ตัวนั้น ปลามันก็สิออกมานี่แหละนี่ โอ้ มันน้ำ บ่ แล้วได้เป็นน้ ำ เพราะว่ามา โอ้ พวกสิได้สระอ้วม โอ้ เอามาอย่างบัดนี้ มา มา เอาลงมาเว้ย เอาลงมาเลย โอ้ย เห็ดแก้วมานี่ กัดหัวตับเลยนี่ เออ เถิกกะปูนี่ อีปูนี่วะ อีปู พี่น้อง วิธีจับปู จับปูจะได้ จับปูจะไหนนะครับ บ่ให้มันขบกัดครับพี่น้อง แล้วก็ได้แหละ ก็ไปหอบหั่นละ อันนี้ปูพระเทพนะครับ มันบ่ถือ มันก็ถือไปแล้ว แต่ว่า โอ้ย โอ้ย มันถึงจะเป็นพระเอกให้จนได้วะ ใส่เข้าเอาไว้ใส่ โอ้ นี่ครับ ก็มันถือ ก็ถือเป็นหมู่ มันเป็นหมู่เนาะ เอาละครับ ยกอีกแล้วครับพี่น้องครับ โอ้ โอ้ ได้อยู่นี่ตัวน้อย โอ้ย ตัวน้อยแฮงคัก ตัวน้อยฮะ เอาอยู่บ่ซ้ำนะ บ่ เอาให้บ่เอาเลย โอ้ย เออ โอ้ย ปวดหัว นี่นะครับ ตัวน้อยๆ ตัวน้อยๆ นี่ก็เอานี่ ดูนี่ครับ นี่หลาย นี่มกหนึ่งเลย ปันปลาลูกคอก ผู้นี้ซ้ำปลาลูกคอก ผู้นี้นี่ พลาดล้มใส่ โอ้ย ใส่ กูลังใส่เหือ ใส่ปลา เอาของเจ้าคือบ่มีจ้ะ บ่มีแล้ว ดอกกระเจ้าเบิดแล้ว เขาก็เอาไปปิ้งเบิดแล้ว โอ้ เจ้าไปปิ้งเบิดแล้ว โอ้ นะครับ บรรยากาศนะครับ ตัวไฮ่ตัวนา ตัวนอกกับสีเมือนาครับพี่น้อง ได้ยินว่าน้ำท่วมนา โอ้ย น้ำท่วมนา เราก็อยู่กัน อันนั้นลังได้ปลาข้าวเรา เราคือบ่มาเนาะ เราก็มาอยู่ เราอยู่อยู่บ่เลยนี่ เราหันได้ขึ้นเมือได้นี่ บ่ เราขี่เฮือใส่เบ็ดอยู่ละมาหวานอยู่ตาม โอ้ย ครับพี่น้องเอ้ย ทางนี้ก็แม่นแนวกิน เบิ่ง ขออนุญาตเบิ่งเด้อ แนวกินเพิ่นอันนี้นะ โอ้ ปิ้งปลาครับพี่น้องเอ้ย หาปลาก็ต้องกินปิ้งปลา โอ้ย อันนี้ก้อยซี้นครับ ก้อยซี้นท่านนี้ครับ ปากแดงจึ่งขึ่งนะครับเนี่ย โอ้ แสดงว่า ยังอยู่กันอีกยาวครับพี่น้อง บ่ได้เมือง่ายเด้ อีกยาว ยังอีกยาว เอ้า เอายกอีกแล้วครับ ครับ ดูยกกะดูได้ครับ เอ้า เอา เอ้ย โอ้ย นั่น ตัวหนึ่ง โอ้ สองสามตัว สองสามตัว พี่น้อง สองสามตัว สองสามตัว บัดนี้ ของเจ้าเราเอาลงนี้ไว้ดิ เออ เอาลงนี้เลย อุ้ย นี่ครับ เอาเฮ็ดให้มันวิ่นหัวก่อนครับ ตึง ตึ๊ด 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 ก่อน เออ จักเอาครับพี่น้องครับ โอ้ นะครับพี่น้องครับ ไปนะ ไปท่งไฮ่ท่งนานะครับ เอ๊ะ พี่น้องนะครับ หาอยู่หากินครับ มาแต่น้องถึงนี่ที่ เดี๋ยวสิไปเบิ่งอยู่หัวสะพานอีกวันหนึ่งครับเนี่ย แต่น้องครับ เลาะเบิ่งนะครับ เลาะเบิ่ง สิเมือนาเพิ่นอันนี้กันว่าเขาน้ำท่วมน้ำป่ามา ได้อยู่ ได้ตัวนี้ มันตื่นบ่เหรอ เว้ย มันตื่นเสียงเขาอ่ะ ตื่นเสียงตู้ลมพี่น้องเอ้ย ไปกวนเพิ่นนะครับพี่น้องครับ เดี๋ยวไปหาถ่ายไกลๆ ครับ อ้ยครับพี่น้องครับ มาอีกท่งหนึ่งครับ มาเนี่ย มาท่งใหญ่ครับพี่น้องครับ มาหน้าท่งใหญ่ครับ โอ้ย บรรยากาศครับ น้ำกำลังสิมาครับพี่น้องเอ้ย อู้ ย่างเลาะบ้านเลาะเมืองนะครับมื้อนี้ครับ กะหอมใบตองฮวนฮวนนะครับ อ้อมบ้านอ้อมเมืองครับพี่น้องเอ้ย นะครับ พี่น้องหาอยู่หากินกับตึกสะดุ้งครับ มื้อนี้สิบ่เอาหลายครับ บ่เอาเมือหมกบ่ โอ้ย เอาละ ก็ติ๊กไปทางไหนเดี๋ยวนี้ เพื่อน โอ้ พี่น้อง เป็นลายไปดิ ลายไปดิ อุ้ย ขบวนตึกเลยเว้ย เมื่อวานกับเมื่อนี้ เจ้ายก เจ้ายกขึ้นวิดน้ำไปดู เจ้ายกขึ้นวิดน้ำไปดู มันสิหลายส่ำใด บังเลย มันบ่เห็นเลย เออ เพื่อนอะ เดี๋ยว มันลึก มันลึกมาดิ เออ ตกตื่นเช้าดีกว่า เอาเมื่อจะเท่าไหร่นี่ ยังบ่ได้เมือจักเทื่อ อ่ะ ถุงนั้นเด้ มันเหลือ กับมันเหลือใส่พุ้น เอามาไว้ใส่อีกระปู โอ้ย หลายแล้วบ่อีปูฮะ ยังอยู่กระปู อ๋อ ยก ยกแล้วครับ จะปักให้ใคร จะปักให้ใครเป็นครับ โอ้ จ้า มันได้ยินเสียงเขาบ่เหรอ ฮะ มีส่วนนี้บ่เสียงเขาดิ โอ้ ใส่ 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 นะครับ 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 เดี๋ยวไปเลาะเบิ่ง อันนี้แม่นหยังใส่นี่ อันนี้ ตั้งบ่ เอาอันทางอาหารอันนี้ อาหารอันนี้ ขนมนมเนย ครับ พี่น้อง บรรยากาศนะครับ ยามน้ำขึ้นครับพี่น้องครับ น้ำท่วมไฮ่ท่วมนานะครับ เป็นวิกฤตของพี่ของน้องครับ แต่ก็เป็นโอกาสครับพี่น้องครับ โอกาสหาปูหาปลากินครับพี่น้อง โอ้ย ครับผม มื้อนี้นะครับ มื้อนี้ โอ้ ซิมเปอร์ครับ โอ้ย ไปนอกอ้าได้เงินได้ประมาณ 10 ล้านนี่แหละครับ แต่ว่าหาอยู่หากินก่อนครับ โอ้ย พี่น้องเอ้ย จ้อนตีนส่งครับ เว้าแฮงบัดปลาสิตื่นนะครับพี่น้องเอ้ย โอ้ ขนาดใส่โต้งปลายังรอดออกมาอยู่เนาะ เปอะ เปอะ โต้งโตแบบนี้ ครับ โอ้ เฮ้ย บ่ โอ้ เป็นหยังนี่ โทรศัพท์บ่นี่ วาย เนี่ยเพิ่นเว้าอยู่หั่น บ้าบ้าอยู่หั่น ผมไลฟ์สดแคนาดาพุ้นท่าน โอ้โห เอาเลย ยกเลยครับ ยกเลยครับ ใช่ครับ ใช่ครับ เออ บ่ได้ว่ะ โอ้ย ตุลมพาเลาะไปบ่ได้เลย ขี้แสดง ไอ้ทางนี้ตัวน้อยเห็นบ่ท่านนี่ อ่ะ เจ้าจงดีพี่ ยายประวี ขายดี โอ้ เป็นปลานี่ขายดี ดูปลาครับ อันนี้คือปลาซิว ซิว ซิว โอ้ ดีได้ครับ ธรรมดาเลย ตัวพุ้นจะได้พี่ บ่มีอันนั่นไว้ถ้ามาใส่ปู กินปลาใหญ่แล้วมันกินปลาน้อยนะอาจารย์เนาะ ปลาใหญ่ก้างหลายครับ บ่อยากครับ ขายเอาเงิน เอาปลาน้อย ปลาน้อยนี่ ปลาซิว จะได้แคลเซียม วันนี้ไอ้คู่ใดไปหายายนั่นแล้วไปคั่วปลาซอยเขาได้มา โอ้ ได้บักหลายเขาให้ ตรงเอา เอายามบ่เปื่อ ยามแล้วบ่ฮะ โอ้ อุ้ย ดีดีดีครับ ยามโตพอครับพี่น้องครับ นะ นี่คือโต่ง นี่คือโต่งครับ คือโต่ง คือโต่งนะ ยกอีกแล้วครับ ยกอีกแล้วครับ ยกขึ้นมา โบ้ อุ้ย น้อยก็น้อยโพด อันนี้ น้อยก็น้อยโพด น้องเอ้ย เออ โอ้ ทางพุ้นลุยเลยครับ ลุยเลยครับ นะฮะ ปลานี่มันมาทางเหนือหรือมาทางใต้วะเฮ้ย มาทางเหนือเนาะ เอาละครับ นี่นะครับ เอาเปิดนะครับพี่น้องครับ นะครับ เป็นบอดี้การ์ดนะครับ บอดี้การ์ดให้กับพี่กับน้องตึกสะดุ้งอยู่นะครับ พวกโจรพวกขโมยมา ได้นะครับ ดู เป็นยังไง กระปู อ่างดูอ่างไข่แคนาดา เออ มา มา โอ้ย สอบนี่กระสอบมีแต่น้ำ เฮ้ย โอ้ย ไลฟ์สดอยู่บ่นี่ บ่ไลฟ์ ผมว่าเมียผมไปซื้อ พุ้นน่ะ อ๋อ เปิด เปิด มีแต่น้ำครับ เฮ้ย ต้องใส่น้ำ โอ้ กระสอบหนึ่ง ปลาบ่ครับ กระสอบหนึ่ง โอ้ มีแต่น้ำ เอา มันก็เป็นดีนะ โอ้ มันออกบ่ได้เนาะ มันออกบ่ได้เฮ้ย วันนี้เฮ็ดจะได้ไปเทใส่ได้มันเชียว ไปเทพุ้นแหละครับ พุ้นแหละ เฮ้ย ใส่เถียงพุ้นแหละ บ่ เออ ไปเถียงพุ้นแหละ บ่มีปลาอาจารย์ บ่มีปลาน่ะ มันยังบ่ลงครับพุ้นน่ะ นี่ มีแต่ปลาน้อย โอ้ เลือกเอา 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 ปลายังบ่ลง ปลาสะดุ้งนี่ ปลาสะอาดเด้อ ปลาสะดุ้งนี่ เออ เสร็จแล้วอีกกระปู กูจะมาเอาเถียงพุ้นล่ะ อยู่พุ้นผัด อยู่ท่อพุ้นผัด ไอ้สาวอีหยังก็ โอ้ ลูกสาวเล็งฮะ เออ นั่งกับไผ สาวเล็กกับลูกสาวแล้วบ่ เออ น้องบ่ สาวแลเนี่ยมันผู้ใด น้องสาวเล็กบ่ สาวเล็กเนี่ยมีแต่แปลงตัวเนาะ บ่ ฮะ สาวแลเมียตาแปง เออ ไอ้สาวเล็กเนี่ยเมียไผก็ สาวเล็กเมียบ่โป่ง เมียเก่าแล้วเนาะ เออ เมียเก่าบ่โป่งเลย แล้วเอาไผให้เด่น โอ้ อันนี้เดี๋ยวผมไปเถียงเขาเจ้าดู โอ้ เถียงตาดำตาแดงเลย ผมก็ว่ายายเล็กนี่เป็นเมียตาแปง ว้า เขาไปมา คนบ่ทันเฒ่าก็สิลืมไว้มาครับ ว่าเถียงกับเจ้านี่ อ้าว เดี๋ยว เอ้ย คอยแม่ เออ เดี๋ยวเฮาสิไปเบิ่งทางพุ้นนะครับ เบิ่ง เออ เออ เราสูงๆ กันเนาะ โอ้ มีปลาค่อใหญ่ตัวนึงอาจารย์ตายแล้ว โอ้ พุ้นน่ะ ทำดีเลยพุ้นน่ะ โอ้ ปลาใหญ่ๆ เลย น่ะ น่ะ เบิดกินครับพี่น้องครับ เบิดกิน กินบ่เบิดดอกสองผัวเมียหั่น แต่ที่มาหานี่ก็คือมาหาเพราะหมู่มันได้ หมู่ได้ก็เลยมาหาหมู่ โอ้ย เปิ้นยังบ่หลายส่ำเทื่อก่อนเนาะน้ำเนาะ มันยังบ่มาบ่เฮ้ย มันลงมา มันลงมาเต็มแล้วค่ะ บ่ เป็นเอียงลวดเลยค่ะ โอ้โธ่ มันมาเป้งลงเลย จืดนะ โอ้โห ได้บาดนี้วะ ได้บาดนี้ บาดนี้ได้ บาดนี้ได้ มันอยากแสดงหนังเหรอ ว้า มา เอามาช่วยใกล้ดู มาช่วยใกล้ดู อุ้ย พี่น้อง พี่ อุ้ย ปลาตะเพียน ใส่ นี่วะ อ่ะ มาใส่ โอ้ แน่นอน แม่นใช่ปะ ยกมาดูดิ บู๊ บู๊ นี่นะ บู๊ โอ้ ของแท้เลยครับ ของแท้เลย ปลาสะอาดได้ปลาสะดุ้ง นี่ ตัวใหญ่บ่มีบ่ ปลาตัวใหญ่ บ่มี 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 โอ้ ย้ายแล้ว ย้าย ไอ้ทำเลย้ายหมายไปเรื่อยๆ ครับ แล้วพวกเขาขึ้นบ่ รถบ่ โอ้ ขึ้นหลาย ขึ้นหลายมื้อนี้ มื้อแรกวาดนะครับ ว่าคืบหนึ่ง มื้อนี้นี่จนสิฮอดควบเก้าเลย บ่ น้ำโขงนะ คันแรกนี่ คันขึ้น มันขึ้นนี่คือมื้อคืนนี่เด้ ถ้าขึ้นนี่คือมื้อคืนนี่ นี่กายควบเก้า ได้ เต็มตะลิ่งหมดเลยเนาะ โอ้ น้ำคลองหั่น เบิ่งอยู่หน้าเฮือนนั่นดอก ไอ้ อู่เฮือเขาหมอเปิ้นหั่น ย้อยลอยอยู่กลางคลองพุ้นละ ไอ้เจ้าพวกเนี้ยมันไม่ใช่ มันไหล บ่ ไหลโพดบ่ อ่ะ ยกครับ ยก ยก ใส่ โอ้ ไอ้เบิ่งแล้วแหละ เบิ่งแล้ว มาแต่พุ้นแล้วมันกิน ไอ้ผัวเพิ่นเอาไว้ยังเฮ็ดหยังผัว คือบ่ให้มาตึกนำวะ โอ้ย ผัวก็หางัวหาควายเลย เอ้ยเอ้ย ตัวสิเป็นแต่ลูกน้องงัวลูกน้องควายเห็นบ่ งัวลูกน้องควายแล้ว เออ นี่นะครับ นะครับ ยกขึ้นดนได้อยู่บ่นี่ นี่ครับ ครับพี่น้องครับ นี่ของแท้เลยนี่ครับ แท้เลย อู้ 4-5 โลบ่ได้นี่ 4-5 โลบ่ได้บ่ เมื่อวานนี้เนาะ เมื่อวานนี้เนาะ ของแท้ครับ ของแท้ครับ เมื่อวานนี้ เออ ได้หลายเมื่อวาน โอ้ สมบัติมือมันก็สิได้หลายเห็นแล้วนี่หั่นนะ ได้น้อย โอ้ย นี่ อันนี้ก็สะดุ้งบ่ นี่ก็ได้ ค่ะ โอ้ แม่งแฮงครับ ตั๊กแตน กะว่าตัวหนึ่งบ่ถึงก็เอาตัวหนึ่งครับวะ โอ้ มีหลายรุ่นครับพี่น้อง ถ้าเหนื่อยล้าขึ้นมาก็ใส่เข้าไปครับ เอาละครับพี่น้อง โอ้ย ครับ มื้อนี้นะครับเนี่ย เป็นลมพะเลาะนะครับ จากลาพี่จากลาน้องนะครับ ไปบรรยากาศนะครับ การหาอยู่หากิน การตึกสะดุ้งนะครับ ของพี่ของน้องนะครับ กลางทุ่งไฮ่ทุ่งนาครับ ฝนมาครับ ฝนทื่นตั้งแต่ตี 2 ครับ น้ำปลาก็ตามสภาพเห็น น้ำกำลังมาครับพี่น้องครับ พี่น้องเฮากะมาตึกสะดุ้งครับ โอ้ย หาอยู่กิน หาปลาแดก เฮ็ดปลาส้มปลาจ่อมครับ พอดีงามๆ นะครับ ไอ้มกครับ ย่างกายบ้านนะครับ โอ้ย กลิ่นตลบอบอวลเลยนะครับ กลิ่นใบตองครับ พี่น้องเฮาหมกปลาครับ เมียตู้หนวดครับ เจ้าไตครับ ตะพุดนะครับ พี่น้องครับ ถ้าถูกอกถูกใจนะครับ กดไลค์กดแชร์นะครับ ถูกใจ ถูกอกถูกใจ กดไลค์กดแชร์ กดซับสไครบ์ เป็นกำลังใจกับทีมงานนะครับ มื้อนี้ไปแล้วครับ ไปแล้วครับ บ๊ายบายครับ